ఇవి హాఫ్ కేజీ రొయ్యలు తీసుకుని శుభ్రం చేసి కడిగి పెట్టుకున్నవి ఉడికించుకోవాలి. వాటర్ మొత్తం బాయిల్ అయిపోయింది, రొయ్యలు కూడా ఉడికినాయి. స్టవ్ మీద పానీ పెట్టుకుని ఆయిల్ వేసుకోవాలి. కొంచెం కట్ చేసి పెట్టుకున్న ఎండుమిరపకాయలు 2, పచ్చిమిరపకాయలు 2 వేసుకోవాలి. అల్లం, వెల్లుల్లిపాయ, కొబ్బరి ఈ 3 కొంచెం మిక్సీ వేసుకోవాలి. కట్ చేసి పెట్టుకున్న ఈ ఒక్క ఉల్లిపాయని ఈ మిక్సీలో కూడా వేసుకుని మిక్సీ చేసుకోవాలి. మిక్సీ చేసి పెట్టుకున్న గ్రేవీని ఇందులో అంతా ఒకసారి వేసుకోవాలి. ఉల్లిపాయ సగం పైన వేగిపోయింది. ఇందులో ఇప్పుడు ఉడకపెట్టుకున్న రొయ్యలు వేసుకోవాలి. అంతా ఒకసారి కలుపుకోవాలి. 1/2 స్పూన్ సాల్ట్, 1 స్పూన్ రెడ్ చిల్లీ పౌడర్, కొద్దిగా టర్మరిక్ పౌడర్, మొత్తం అంతా ఒకసారి కలుపుకోవాలి. ఇప్పుడు దాకా స్టవ్ లో ఫ్లేమ్ నుండి మిడిల్ ఫ్లేమ్ మధ్యలో పెట్టుకున్నాను. ఇప్పుడు ఫుల్ లోలో పెట్టుకుని ధనియా, గరం మసాలా, జీరా, పల్లి వేసుకుని పొడి చేసి పెట్టుకున్న పొడి 1.5 స్పూన్ వేసుకున్నా. ఒకసారి అంతా కలుపుకోవాలి. కడిగి కట్ చేసి పెట్టుకున్న కొత్తిమీర, పుదీనా, కరివేపాకండి ఒకసారి అంతా కలుపుకుంటే 3-4 నిమిషాలు అయింది. స్టవ్ ఆఫ్ చేసుకోవచ్చు. రొయ్యలు ఇప్పుడు రెడీ.